মানুষর ফেট ন ভরে দে, আল্লাহ তাআলা যে আঁরারে দুয়া চোখ দিয়ে, দিয়ান হাত দিয়ে, দিয়ান ফা দিয়ে, হ্যাঁ, ফুনিবার লাই হান দিয়ে, হাইবার লাই গাল দিয়ে, দাঁত দিয়ে, ভিতরের পার্টসের হতা ন হইর, কিডনি, অন্যান্য কিছুর হতা ন হইর। অনে 10 লক্ষ টিঁয়া দিলে উগ্গা চোখ দিবান নে হন চাই? 10 লক্ষ টিঁয়া দিলে উগ্গা কিডনি দিবান নে অনে? 10 লক্ষ টিঁয়া দিলে এক্কান হাত দিবান নে? 10 লক্ষ টিঁয়া দিলে এক্কান ফা দিবান নে অনে হাডিয়েনে? 10 লক্ষ টিঁয়া দিলে দাঁতুন বেগ্গুন আঁরিয়েনে অনে দি ফেলাইবান নে? চাই, বেগ্গুন অনে দাঁত দি ফেলাইবান নে? এক্কান জিব্বা হাডি দি ফেলাইবান নে? 10 লক্ষ টিঁয়া দিয়ুম। মানুষ আসলে অসন্তুষ্টি প্রকাশ গরে সব সময়। মানুষ আল্লাহ তাআলার মানুষ, প্রত্যেকটা মানুষ, বউত বেশিরভাগ মানুষই অসন্তুষ্টি প্রকাশ গরে, যার হারনে এই হতাগান হইর। চাই অনে দিবান নে? এদিন মূল্যবান সম্পদ আঁরারে শরীলত মইধ্যে সবচাইতে বড় সম্পদ দিয়ে দে কি? সুস্থতা। এদিন বেগিন থাকা সত্ত্বেও আল্লাহ তাআলা যে সুস্থতা দান গইজ্জে, ইয়ান আল্লাহ তাআলার পক্ষত্তু মানুষল্লাই যে হত্তর নিয়ামত, ইয়ান শুধু অসুস্থ অইলে এক্কানা গরি ঠার ফাইবান দে। আর এক্কান হাত ন থাইলে অনে বুঝি ফাইত্তান দে। চাই, যাত্তু এক্কান হাত নাই, ইতে হইত ফারে দে এক্কান হাতর যে হত মর্যাদা। আঁত্তু দুনিয়াদারি কিছু প্রয়োজন নাই, শুধু আঁরে এক্কান হাত দিত আল্লাহ তাআলা। শুধু ইয়ান দিয়েনে নালিশ গরে দে আল্লাহ তাআলা। শুধু ইয়ানর মনর মইধ্যে এক্কান এ ধরনর জিনিসর অভাব তার ভিতরে দেহা যায়। ইতে ইয়ান ছাড়া আর কিছু ন কয়। তে এতল্লাই হইদ্দে আল্লাহ তাআলা আঁরারে কোটি কোটি টিঁয়ার সম্পত্তি দিয়ে, কিন্তু ইয়ার ফরেও সুস্থতা দিলে ইন বেশি মজা লাগিব দে। হ্যাঁ, সুস্থতা দিয়ে, হাত ফা সম্পূর্ণ দিয়ে, ইয়ান আল্লাহ তাআলার হাছে সারা জীবন সইজদাত ফরি ক্ষমা চাইলে, শুকরিয়া আদায় গইল্লে অইবো না হনো? শুকরিয়া আদায় শেষ অইবো না হনো? ন অইবো। তা আজি আঁরা দুনিয়ার মইধ্যে মানুষ অসন্তুষ্টি প্রকাশ গরি, আল্লাহ তাআলার হাছে নাফরমানি আদায় গরি, নিয়ামতর শুকরিয়া আদায় ন গরি আঁরা। আঁরা অইয়্যে এত নিম্ন শ্রেণীর মানুষ, আঁরা যে এত নিমক হারাম, হ্যাঁ, কিন্তু আঁরা ন বুঝি। ভাই বন্ধু প্রতিবেশী, হতাইন গম লাগিলে, সঠিক মনে অইলে শেয়ার গরি দিবান। আল্লাহ তাআলার হাছে শুকরিয়া আদায় গরিবান। শুকরিয়া আদায় গইল্লে আল্লাহ তাআলা নিয়ামত বাড়াই দিবো। আঁরা যে জাগা জমিন ধন সম্পদল্লা উডি ফরি লাগির, মরি যাইরগই, আরো দঅ, আরো দঅ। কিন্তু আঁরার ভিতরে যে কোটি কোটি টিঁয়ার সম্পত্তি দিয়ে আল্লাহ তাআলা, ইন আঁরা হিসাব ন গরি। মানা ফাইয়্যি দে তল্লাই, ইনল্লা আঁরা হনো ফরোয়াই ন গরি, হনো চিন্তাই ন গরি। এই মানা ফাইয়্যি দে তল্লাই ধন সম্পত্তি আঁরার শরীলর গিন। মানুষরে আল্লাহ তাআলা কিভাবে বুঝাইতো, কিভাবে বুঝাইতো? না, আসলে চিন্তা গইত্তো গেলে দেমাগ সুস্থ, এক্কানা গরি সুস্থতা, আঁরার ডইল্লা কমপ্লিট মানুষ এক্কানা গরি চাবি ঘুরাই দিয়ে আল্লাহ তাআলা ফঅলর মতো, ফঅল চুরর হনো ভ্যালুয়েশন নাই, হানা ফানির হনো ভ্যালুয়েশন নাই, হনো টাইম নীতি নির্ধারিত নাই। ফঅল অই গিয়ে, হনো আতর ব্যবহার, ফার ব্যবহার, চোগর ব্যবহার সঠিকভাবে গরি ন ফারে। কে এক্কানা গরি লুজ গরি দিয়ে, ইন থাকা সত্ত্বেও। তা আল্লাহ তাআলা যে আঁরে সুস্থতা বানাইয়ে, সুস্থ রাইক্যে, ফঅল ন বানা, হ্যাঁ, হাত, ফা, চোখ বেগ্গিন দিয়ে। তো এক্ষেত্রে আল্লাহ তাআলার কাছে হাজার হাজার শুকরিয়া আদায় গরানান উচিত আঁরাত্তু। আঁরা আসলে নিয়ামতর শুকরিয়া আদায় ন গরি এবং নাফরমানি গরি সবসময়, নিমক হারামি আঁরা অইয়্যি মানুষ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মনে হইলে ভিডিওগান অবশ্যই শেয়ার গরি দিবান।